గాయ్స్ ఈ వీడియోలో మనం మినీ ఏసీని అన్బాక్సింగ్ చేద్దాం. అఫ్కోర్స్ దీన్ని మీరు చాలా రకాలుగా యూజ్ చేయొచ్చు. లైక్ ఒక ఫ్యాన్ లాగా యూజ్ చేసుకోవచ్చు, అండ్ ఒక మినీ హ్యూమిడిఫైర్ లాగా యూజ్ చేసుకోవచ్చు, అండ్ ఒక ఏసీ లాగా యూజ్ చేసుకోవచ్చు, అండ్ ఈవెన్ చాలా రకాలుగా అయితే యూజ్ చేసుకోవచ్చు. అండ్ ఈవెన్ దీన్ని యూజ్ చేయడం కూడా చాలా ఈజీ. జస్ట్ ఏం లేదు, కప్ని సింపుల్గా మీరు రిమూవ్ చేసి జస్ట్ ఒక బాటిల్ ఆఫ్ వాటర్ని మీరు ఇందులో వేస్తే చాలు. సో ట్యాంక్ అనేది మీకు ఫుల్ అవుతుంది. సో దాన్ని మీరు ఈజీగా యూజ్ చేసుకోవచ్చు. అఫ్కోర్స్ దీనిలో మీకు 4 కంట్రోల్స్ అయితే అవైలబుల్గా ఉంటాయి. 4 మోడ్స్ అయితే అవైలబుల్గా ఉంటాయి. ఫ్యాన్ని మీరు సింపుల్గా 3 లెవెల్స్లో ఈజీగా అడ్జస్ట్ చేసుకోవచ్చు. అండ్ దాంతోపాటు పక్కనే మీకు జస్ట్ ఏసీ మోడ్ అయితే ఉంటుంది, అంటే హ్యూమిడిఫైర్ మోడ్ అనమాట. సో దీనిలో కూడా ఆల్మోస్ట్ ఆల్ మీరు 3 లెవెల్స్ వరకు ఫాగ్ని అయితే సో ఈజీగా అడ్జస్ట్ చేసుకోవచ్చు. సో ఫైనల్గా ఈ ఫ్యాన్ని మీరు కొనాలనుకుంటే టెలిగ్రామ్లోకి వెళ్ళి స్మార్ట్ డీల్స్ 1 2 3 4 అని సర్చ్ చేసి మన గ్రూప్లో జాయిన్ అవ్వండి. సో ఖచ్చితంగా అక్కడ నుంచి కొనండి. అండ్ ఇలాంటి ఇంట్రెస్టింగ్ గ్యాడ్జెట్స్ కోసం సబ్స్క్రైబ్ చేయండి.